พี่น้องเอ๋ย คันสิเที่ยวทางเบิ่ง ให้หาฮ่มบังหัว คันสิไปทางไกล ไถ่ถงให้มีพร้อม คันสิไปทางหน้า ให้หาทิงดอกบั้งใหญ่ ให้ตักน้ำใส่ไว้เต็มแล้วจั่งค่อยไป ทิงว่าไว้บั้งใหญ่คือโตเฮา ศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั่นเป็นเสบียงไถ่ถงให้มีพร้อม แม่นสิไกลยาวเยิน ภาวนาตักน้ำใส่พ่อแม่เอ๋ย ไกลปานใดกะบ่ย้าน เพราะทิงบั้งได้ใส่เต็มซั้นแล้ว ซั้นแล้ว ครับ 10 นิ้วอันไร้แหวน สองแขนนบจอกก็กะขอกล่าวว่าสวัสดีครับ ขอกราบสวัสดีไปยังคุณพ่อคุณแม่ ญาเอื้อยญาอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทาง สปป.ลาว และกะต่างประเทศเบิดทุกหม่องกะละแม่นทุกบ่อน สิมาโวกเวกเว้าแต่ว่าอย่าโวยวายวางวาจาว้อยว้อย อย่าสะมีโวยโวย ได้มาจ๋าจีโจยโตยโวยนกเอี้ยงโมง ใจประสงค์สิรักษาฮีตเข้าคำเว้าตอนพญา คันบ่มีลุงป้ารอรับสดับฟังจารย์ครูพงษ์กะเอวังอวยอาวาสานไว้ แต่นี่ท่านผู้ฟังยังให้แรงใจอยู่เติบหนึ่ง จารย์ครูพงษ์กะดังปึ้ง จ่ายพญาจ่อยช่อยจาต้านอ่านแถลงจั่งซั้นเด้อพี่น้องเด้อ ช่วงนี้กลับมาพบมาพ้อกับจารย์ครูพงษ์คนพญา ลูกชายหล่าคุณพ่อคุณแม่นะครับ ลูกในบ้าน บ้านในกอ ออในเหง้ากะเหล่าในไห ไก่ในกะซุม ซุมพี่น้องบ้านตาเฮา มีเวล่ำเวลากะสิมาเว้าพญาจ๋าจีโจยสืบฮอยตา ว่าฮอยปู่มรดกตกทอด บ่ให้มันสูญสลายไปจากคนบ้านตาเฮา ของกินบ่กินมันกะเน่า เพิ่นว่า คันของเก่าคันบ่เอามาเว้ามันกะหลงมันกะลืม แม่นบ่ มันเป็นจั่งซั้นเด้เนาะ เว้าอีกกะถืกอีก แนวมันแม่น อ้าว เก้าสิแล้ง 10 สิแล้ง พายภาคภูมิสถานเด้อพี่น้องเด้อ น้ำใจคนอีสานอย่าสะมีวันแล้งนะ ให้ฮักแพงกันไว้ เครือเดิมอย่าหลุดลา ให้กูหน้าพี่น้องปกป้องอยู่ซอยกัน เซ้าส่งแกง แลงส่งต้มคนบ้านเฮา น้ำบ่อน้ำคลองกะเป็นรองน้ำใจ น้ำไหนๆ กะสู้น้ำใจคนไทยอีสานบ้านตาเฮาบ่ได้ ซอยกันเบิ่งแยงกัน อย่าถิ่มอย่าปะ มื้อนี้นะครับ กะสิมาเว้าเกี่ยวกับพระเวสสันดร กัณฑ์ที่ 11 กัณฑ์มหาราช กัณฑ์มหาราชเนี่ยมีอยู่ 69 บ่แม่นบอกซื้อเลขเด้ 69 69 พระคาถา ก่อนสิฟังกัณฑ์นี้แล้วกะสิมีการเอาเทียนคาถา 69 เล่มที่มัดไว้ออกมา แล้วกะสิมาจุดอยู่หน้าในโอ่ง ให้มันบูชากัณฑ์ เพิ่นเอิ้นว่ากุดบูชากัณฑ์ ส่วนพระสงฆ์เพิ่นกะสิเทศน์ไปเรื่อยๆ นะครับ แล้วมาฟังเรื่องฟังราวในกัณฑ์นี้นะครับ ว่าเรื่องราวมันเป็นจั่งใด เว้าพญาให้พี่น้องฟังนำกันแบบม่วนๆ เนาะ กัณฑ์นี้กล่าวบ่อนบั้น กุมารครูผู้เดินไพร เมื่อยร่างกายตลอดทาง แต่ย่างมากะอิดล้า สู้โศกพายาตายาย มัดมือให้ติดกันย่างพ่อแม่เอ๋ย เทิงเอาแส้ตีหลัง ยามย่างเซโยกย้าย สาลีป่องน้องอ่อนเยาว์ พากันเดินผ่านเข้า เฒ่าย้านคู่กุมารหนี ตกราตรีผูกใส่โคน ต้นไม้เซาเจ้าของหลี เฒ่าปีนหนีผูกอู่ซ้อน นอนพักคิงอยู่เทิงง่า สองกุมารสั่นผวา เทพเทวามาแปลงร่างกางแขนป้องน้องจั่งนอนนะครับ คือกัณฑ์นี่สู้ศก พากุมารเดินไพรผูกแขนติดกันไปนะครับ เอาแส้ตีเฆี่ยนตี สาลีเห็นจั่งซั้นก็เอาหลังไปปกป้องน้อง ให้ตีถืกเจ้าของ บ่ให้ตีถืกน้องจั่งซั้นนะ เดินไปฮอดตาพราหมณ์ก็ผูกเด็กน้อยไว้อยู่ใต้ต้นไม้ เพิ่นขึ้นไปแขนอู่นอน เอาหัวไปทางเมืองของเพิ่น เนี่ย ฮอดตอนนี้ เอามาฟังต่อบัดนี้ สองกุมารบ่เดือดร้อน ได้นอนอิ่มสำบายตา คือแม่มาบิดาสู้ อุ้มสู่เภาถนอมป้อน บทสัญจรแล่มล่อนดัน ถึงขอบขันสีพีใหญ่ ตื่นพระทัยนิมิตพ้อ หมอโหรเอิ้นเฝ้าเบิ่งหม้อ คือหลังจากเอามาผูกไว้แล้ว กัณหาสาลีผูกไว้ เทพพระทอนไถ่ก็แปลงร่างเป็นพระเวสกับมัทรี มาโอบมาอุ้มมาโอเอาลูกหั้นนะ หลังจากถืกตีขวัญหนีดีฝ่อ แล้วก็มา มัทรีก็มาลูบ กันหาเอานมให้กิน ส่วนสาลีก็พระเวสมาปุ้มแผล เทื่อเต่าก็ใส่นะ รักษาให้ส่วงเซาเบาไห ให้แรงใจ แล้วบัดตานี่ตาพราหมณ์สู้โศกนี่หันหัวไป เทวดาก็หันหัวสู้โศกไปทางเมืองสีพี ลาวตื่นขึ้นมาลาวสิย่างไปตามหัว หัวลาวหันไปทางใดลาวก็คิดไว้ทางนั้น ให้ลาวหันหัวไปทางเมืองสีพี เพื่อว่าอยากให้พระเจ้าสญชัยไถ่เอา เอาเรื่องราวต่อ หลังจากหั้นพระเจ้าสญชัยเอิ้นหมอโหรเข้ามาทำนายนักทายทักว่าเรื่องราวสิเป็นจั่งใดช่วงนี้ หมอโหรมาพอดี โหรทำนายทูลตามข้อ สิเห็นหน่อจอมกษัตริย์ มหาราชเสด็จมาหน้าพระลานหลวงยามเช้า ตาพราหมณ์เฒ่าจูงสองน้อย มือเป็นฮอยเสือกผูกท่วง พี่น้องเอ๋ย สู้โศกผ่านพระลานหลวง ทรงใส่ดวงนัดดาไว้ สายใจอุ้มหลานปู่คืน หมอโหรทำนายว่ามื้อนี้สิได้หลานคืนมาบ้านมาเมือง ยามมื้อเช้าไปเบิ่งก็เห็นหลานย่างออกมาก็ดีใจ ก็เลยไปทักไปถาม ก็สิไถ่เอาหลานสู่คืนนคร สาลีราชกันหาตื่นใจไตตื่น เซาขวัญหนี ส่วนตาซีเฒ่าสู้โศกโชคบ่ดีเศรษฐีแค้น ท้องตาแน่นอาหารปุ่ม เฒ่ามุ่มม่ามกินบ่ปล่อย โซ่โตถาดบ่พอซอย อาหารย่อยบ่ได้ ท้องแตกไห้ตายมิ่งม่อน หลังจากหั้นก็พระราชทานทรัพย์ ไถ่กันหาสาลีเฮ็ดอาหารการกินให้พ่อใหญ่สู้โศก พ่อใหญ่สู้โศกกินหลายท้องแตก แบกหลายหลังหัก โบราณว่าคนบ่เคยพ้อของดิบของดีหลายก็กินมุ่มม่ามจนบ่เบิ่งท้องเบิ่งไส้เจ้าของ ผลสุดท้ายก็เขาเอิ้นว่าลาภทุกข์ มันสิมีทุกขลาภและก็ลาภทุกข์ อันนี้ได้ลาภก่อนแล้วก็ทุกข์ เพิ่นว่าลาภทุกข์นี่ คันทุกขลาภบางคนทุกข์ก่อนจั่งมีโชคมีลาภ นี่เพิ่นเอิ้นว่าลาภทุกข์ สู้โศกได้ลาภก่อนก็เลยทุกข์ทีหลังท้องแตกตาย สาลีหล้ากันหาอ่อนสองตาวอน อ่อนสงสาร โปรดประทานบุตรตานขอ ฮับพ่อคืนสู่เมืองบ้าน พระมารดามัทรีเพียง นิวิตเฮียงกันคือเก่าเด้อปู่เด้อ เมืองกะลึงคืนสร้างเฮา ซาวสีพีถูกทั่วหล้ากะคอยท่าฮับพระองค์ ก็เลยบอกปู่ว่า ปู่เอ้ย ไปฮับเอาพ่อกับแม่คืนมาแหน่ เดี๋ยวนี้คือจั่งได้ยินข่าวว่าเมืองกะลึงก็คือคืนสร้างมงคลมาแล้ว ก็คือสิโกรธสิเกลียดสิแค้นพ่อพระเวสกับมัทรีเฮ็ดหยัง เพิ่นก็คิดฮอดปู่อยู่เด้ หลานออดอ้อนเอา เสด็จปู่น้ำตาห้องประสงค์ย่าก็คือกัน ทั้งสองหลานหัวใจลอย มาอ่อยองค์ให้ทรงเพ้อ ปู่ละเมอหลายปีพ้นความกังวล คิดฮอดคิดหำ ลูกกับหลานห่วงคิดนำ แต่ยามใกล้ใจถูกต้อง ปู่คองท่า ย่านั่งคอย ปู่ผัดเห็นหลานน้อย กอยใจอุ่นเจ้าทูลขวัญ การสมควรสิเชิญกลับ ฮับพ่อหลานอวยคืนบ้าน แต่โดนนานบ่เห็นหน้า กัลยามัทรีอ่อน ลูกแก้วพ่อเวสสันดร ประทานพรหลานอ่อนเบา ใกล้คาวพร้อม สิเชิญเข้าสู่นครแท้แล้ว ว่าซั่น หลังจากปู่กับย่าฟังจั่งซั้นก็ตกลงปลงใจเอิ้นเสนาอามาตย์ราชบริวารว่าสิประชุมกัน สิไปเชิญพระเวสเข้าสู่เมืองสีพี ตกลงปลงใจเห็นพร้อมเบิดสู่คู่สู่คน เนี่ย เรื่องมหาราชก็จบตรงนี้ คือมหาราชาตอนเพิ่นไถ่เอาลูกเอาหลานกลับคืนบ้าน คืนเมือง สู้โศกก็ตายไปย้อนกินหลาย เรื่องนี้ก็ให้ข้อคิดสอนไว้ว่า คนดีตกน้ำบ่ไหล ตกไฟบ่ไหม้ บุญเนี่ยมันจะปกปักรักษา บุญเท่านั้นที่จะติดตัวทั่วทุกทิศ เพิ่นว่า บุญเป็นมิตรของเราทุกเช้าค่ำ บุญจะอยู่เฝ้าชิดคอยติดตาม บุญจะนำความสุขทุกนาที บุญก็ได้เอาพระเวสกลับมาสู่บ้านสู่เมืองคือเก่า ปกปักรักษา เพิ่นจั่งว่าพระสัมมาเพิ่นกล่าวอ้าง ของประเสริฐก็คือบุญ บ่อนสิกลายเป็นทุนแก่ผู้วางสังขารแล้ว ไผผู้หันหาแก้วทั้งสามไตรได้สร้างก่อ เพิ่นว่าเฮ็ดถืกข้อ เพิ่นว่าย่อถืกป้อง ไผก็ย่องว่าดีเนาะ ทำดีไว้บ่ว่าดีก็ตามสร้าง คือพระเวสนี่ เขาบ่ย่องลาวเด้ ลาวทานสร้างนะ บ่มีไผว่าดี เมืองสีพีไล่ลาวหนีเบิด ทำดีไว้บ่ว่าดีก็ตามสร้าง ทำชั่วไว้ไผสิย่องก็สร้างตาม ทำดีให้เห็นฮอยไว้บ่ว่าดีก็ตามสร้าง ทำชั่วสุดที่กล่าวอ้างว่าดีนั่นก็สร้างเขา พระเวสเฮ็ดดีเพื่อดี เพื่อหวังพระโพธิญาณ อันคนสิเว้าพื้น คนสิเว้าใส่นี่ก็แล้วแต่ ฉะนั้นพี่น้องบางคนไปวัดไปวา ทำบุญศีลกินทาน มีคนเว้าใส่ ไปเฮ็ดหยัง ไปก็คือเก่า บ่ร่ำบ่รวย จั่งซั้นจั่งซี้ บุญเนี่ยมันสิติดตามตนตามโตเฮาไป ฉะนั้นอย่าประมาทในบุญ ค่อยเฮ็ดค่อยทำ เกิดบ่เสียราย ตายบ่เสียชื่อ บุญเนี่ยมันก็สิซ่อยให้เฮาได้เห็นเป็นมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติซั้นตั๊วละเนาะ เอา มาฟังอานิสงส์กันมัทรี ผู้ใดได้ฟังกันมัทรี ได้บูชากันมัทรีกันเนี่ย เพิ่นว่าไว้จั่งซี้ มหาราชกันนี้มี 69 พระคาถา ผู้บูชาอานิสงส์สิส่งผลเป็นคนได้ สมบัติในมนุษย์แคว้น สวรรค์แดนสวรรค์พาน สมบัติใหญ่ได้นิพพาน คราวเมื่อหันสู่ไต้กลับพายพื้นมนุษย์มา เกิดหม่องสูงเจ็ด ชั้นฟ้า ราชาเด่นเป็นกษัตริย์ บ่ลมขัดเสวยสุข ทุกข์บ่ทนฮ้นฮ้อน พ้นจากดอนมนุษย์ได้ ขึ้นพายบนสวรรค์ใหญ่ กามาวจรฝ่าย เทพทั้งหลายอยู่ห่ม บริวารตุ่มฮักหอม เทพอัปสรแวดล้อม บุญตุ่มตอมหนทางสุด ชาติท้ายหลุดอบายภูมิ ออกสู่ขังพ้นวังเลี้ยว เกิดชาติเดียวเที่ยวหนท้าย บ่วนตายอีกจักเทื่อ ผู้ฟังเอ้ย ได้นิพพานสมบัติเมื่อ เบื่อชาติตายโอคะพ้น ยุติส้นเกิดแก่ตายซั้นเด้อ คือหมายความว่าจั่งใด ในกันมหาราช ผู้ใดจับได้บูชาได้ฟังในกันนี้ สิได้เป็นมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ คันมาเกิดในมนุษย์ก็สิได้เป็นพระราชา เป็นเศรษฐีมั่งมีเงินล้าน คันละหายตายจากโลกมนุษย์นี้ไปแล้ว ก็สิได้ไปเสวยในสวรรค์ชั้นฟ้า มีนางเทพอัปสรเป็นบริวาร บารมีแก่กล้า แล้วคันลงมาเกิดอีกในศาสนาของพระศรีอารย์ก็สิได้นิพพาน นั่นน่ะ มันเป็นจั่งซั้นน่ะ พ้นจากโอคะสงสารถึงนิรพานเป็นที่ตั้ง นั่น มันเป็นจั่งซั้นเด้อ อ้าว อันนี้ก็จบลงไปในกันของมหาราช ก็พยายามสิเว้าให้มันจบในการพระเวส 13 กัน เทื่อพี่น้องบ่มีโอกาสได้ไปฟังในวัดในวา เพิ่นเทศน์พระเวส เทศน์มหาชาติ 13 กัน ทั้งพระคาถา ก็เปิดช่องยูทูบพ่อใหญ่จารย์ครูพงษ์นั่งฟังแต่ละกัน อานิสงส์ก็ได้ฮู้คือกันนั่นล่ะ ความหมายเดียวกันเลย เพียงแต่เฮาตั้งจิตคอยตามฟัง แล้วก็สาธุอนุโมทนานำกันเด้อ อ้าว เบิดแล้ว ก็ให้พี่น้องมีแต่ความสุขความเจริญเด้อ สำหรับหนังสือก็ยังสองเล่มนะครับ เล่มแรกนี่ยังบ่หลาย เล่มที่สองก็เหลืออีกก็บ่หลายดอก พี่น้องเพิ่นตีกลับมันก็เลย จริงๆก็เฮ็ดไว้เผื่อแหน่ ส่วนเล่มที่สามเกี่ยวกับงานศพเนี่ย ก็กำลังรวบรวมอยู่ เดือนหน้า เดือนพฤษภานี่แล้ว ก็สิพร้อมจัดส่งเลย กำลังหาเงินจัดพิมพ์ให้พี่น้องเฮานี่ล่ะ จั่งใดก็อดใจรอ ตั้งใจต่อเด้อพี่น้องเด้อ อดสะเหยื่อนกินข่าต่างขิง อดสะเหยื่อนกินลิงต่างกระต่าย อดสะฟังจารย์ครูพงษ์ผู้เสียงขี้ฮ้ายๆ ซ้ำพ่อผู้เพิ่นดี มื้อนี้ลาละเด้อพี่น้องท้องถิ่นชาวอีสาน ลาจากทางรายการท่านผู้ฟังที่ใจกว้าง ลาจากปวงพี่น้องสิลาไปไกลห่าง ลาจากทางหมู่เจ้าสิมาเว้าเมื่อลุน จำใจจากพี่น้องเว้นจองหมดเวลา จำใจลามวลสหายห่างไกลน้อไปแล้ว สิหาแนวมาเว้าเล่าผญาดอกมื้อใหม่เด้อ พ่อใหญ่แม่ใหญ่เด้อ ฝากรายการเอาไว้ในใจเจ้าคู่สู่คน ฝากรายการผญาจารย์ครูพงษ์ คันมักก็กดไลค์ คันมันใช่ก็กดแชร์ คอมเมนต์ให้แรงจิตแรงใจลูกหลานแหน่นะครับ ให้พี่น้องเฮาสุขกับมั่งคั่งกับมีอายุมั่นขวัญยืน มั่นยืน มั่นยืน สวัสดีครับ